ร้อมไปแล้วพี่น้อง น้องขวัญมาฮับแล้ว แม่น้อยยกหม้อลงบ่ได้ เพราะว่านอนผิดจังหวะ เจ็บหัวไหล่ ก็เลยไล่ให้น้องขวัญกับน้องนิ่ง ไปยกหม้อน้ำซุป มันอยากได้ดอก แม่น้อยว่าดอกอยู่ในหัวป้าน่ะ อยู่เทิงในห้องนอนป้ามีหลายดอกหลายสี ไปเลือกเอาว่าซั่นดอก น้องนิ่งเห็นป้ามีดอก โอ้ หนูก็แต่งชุดทองเก่ามา มันไม่มีดอกว่าซั่น จัดไป อยู่ในห้องนอนป้ามีหลาย เบิ่งมันสิเอาหรือบ่ มาลุ้นมัน มาลุ้นมัน มาลุ้นมันพี่น้อง อย่าเฮ็ดเหี่ยกลางทางเด้อ อดบ่ได้กินจักคนเลยเด้อ ใจเย็นน้อง ใจเย็น น้องเหนื่อยดิ น้องยังไม่พักเลย เดี๋ยวก็ไปเอาขนมเค้กอีก เจ้าของงานยังอยู่ในชุดเฮ็ดงานอยู่ ถ้าแต่เลิกงานอยู่ ป๊อกกระแดกรองเท้า นั่นบอกแล้วว่าป้ามีหลายดอกก็ยังว่า อีดอก อีดอก เออ มันพาสต้าไง พาสต้าดอกไหม อีเจ้าของงานมันมาเปลี่ยนแผนตอนค่ำๆเนาะ เออ ดอกเข้าแกมากเลยนิ้ง เข้ามาก ได้ เออ ไป ไป กันมากเลย น้าปูก็มาดอกดำแดง มันจะแฟะไหมอ่ะ เออ มันจะเฟอะฟ้า เปลี่ยนน้าปู แฟะไหมอ่ะ น้าปู ไม่ ขับช้าๆเอา ไป แกไปนั่ง ช้านะ เสียวจังเลยอ่ะ น้ำแก้ว กูนั่งข้างหลังไอ้ขวัญหรอก เพราะว่าตรงนั้นเบาะมันสั้น บ่พ้นเขาไม่เงี้ยน้อย ไป สมาคมดอกเขาลงไปนี่ พวกเช่าแฟดปั่นนี่ นี่ก็สิเงิดเนาะ พวกมีเฮ็ดหยังกันวะ คือใส่สีเสียง อย่าให้ดอกหลุดนะ ดอกสีเขียวคือพอดีแท้ละนิ่ง พอดีชุดแท้ เออ น้าปูกับดอกดำแดงเนี่ย เขาไปลุ้นน้าปูกันมานี่ เดี๋ยวเห็นเราแล้วตกใจ ดอกส้ม อีเจ้าของงานยังไม่ได้อาบน้ำ เจ้าของงานลุ้นวันสุดท้ายพุ่นแหละ กลับไปนี่มันต้องอาบน้ำก่อน เพราะไปรับเค้ก 5 โมงนู่น เสียวจังเลยอะ แล้วไอ้นั่นรู้หรือเปล่าล่ะ ไอ้อ้อยรู้หรือเปล่า เขาสไตล์ขาลายกัน ไม่เคยบอก บอก ส่งข้อความไปบอกนะ วันนี้เขาลายกันนะพี่อ้อย เนี่ย ทองกาวนะพี่อ้อย บอกไปนะ วันนี้ทองกาวมีทุกประเทศเลยค่ะ ต้องลืมทำอย่างนี้ เออ ทำไอ้ม้วนหอย ม้วนหอย โอ้ย เดี๋ยวก่อน เดี๋ยวมันออก ทำตูดหอย เดี๋ยวค่อยไปจัดกัน เดี๋ยวไปทำอยู่บ้านนู่น เป็นเอานัก มื้อนี้เฮาสิม่วนๆค่ะ เป็นนักคนนี้ มื้อนี้เฮาสิเมาให้เละไปเลยมื้อนี้ ป๊าด ใส่ชุดนี้นะ แต่จะเต้นหมอลำนะ จัดไป อ้าว ลืม เมื่อกี้ยังเห็นว่า โอ๊ย ทำไมน้าปูใส่แบบนั้นวะ ป้าถูกบอกแล้ว มันอะไรแบบนี้ ไม่ น้าปูส่งข้อความมาตอนเกือบเที่ยงแล้วว่าเสร็จแล้วยาย รอตีเออ กูก็รออีเออคือกัน หนูก็เลยไม่พูดอะไร ทีนี้กูก็เลยบอกว่า มึงฮู้หรือยังล่ะ อีเจ้าของงานมันบอกว่าให้ออกลายๆดอกๆ เอ้า คือบ่บอกแต่โดน ห่วย มันบอกกูตอนไปซื้อไม้คือกันหั่นละ ว่าซั่น มันบ่ได้บอก กูก็ได้ซื้อแม่งอยู่ในห้างคือกัน ว่าซั่น ไม่ หนูบอกให้แต่งตัวแบบตลกๆ เอาก็ตลกตลกสนุกสนุกไง ก็นี่แหละทองกาวดีที่สุดแล้วนี่ทองกาว สวย ไม่ตลก ไม่สวย ให้ตลกอีกแล้ว เดี๋ยวแกไปหนีบใหม่ แม่แกไม่ได้อยู่บ้านนะ ปูบอกเอาแม่ มันไปกินข้าวกับเพื่อน เพื่อนเขาพาไปเลี้ยงมัน เออ แล้วหนูก็บอกกับปูว่าหนูไม่รู้ มันส่งข้อความมาในกลุ่ม ว่ามันไปกินแม็ก แล้วปูบอกว่ารู้ไหมอะไรแบบนี้ หนูจะไปรู้อะไรแล้ว เพิ่นว่าไปกินข้าวกับผู้บ่าวก่อนเด้อ มื้อนี้ผู้บ่าวพาไปเลี้ยงวันเกิด เพิ่งเหลืองเนี่ย ผู้บ่าวพาไปกินแม็กพี่น้อง ถ่ายแต่อันมือให้เบิ่ง บ่ให้เห็นคนดอก เพิ่นถ่ายแต่มือมา ไอ้ยะ กระถาดแม็กแม่มึงน่ะ ฮะ กินกับผู้บ่าวก่อน เดี๋ยวจะกลับไปนะ เพิ่นว่าผู้บ่าวพามาเลี้ยง เห็นแต่มือกับอันแม็กนั่นแหละ บ่เห็นดอกคนน่ะ แน่จริงถ่ายคนมาโลด ฮะ ฮะ เดี๋ยวสิผ่านการสกรีนอันป้าน้อยบ่ เมาๆมาไปชำระโบสถ์ตอนดึกๆบ่ ไปชุดนี้เขาคือสิงึดเนาะ พวกนี้เขาว่าไปเป็นทีมเนาะ เออ มันมี ถ้าแต่งตัวเหมือนกันแล้วไปเป็นทีมน่ะ ไปสละโสดปะ เออ เพราะมันต้องแต่งตัวติงตองติงตองไง สละโสด เออ ทำป้ายคล้องคอไปด้วย โสดวันนี้วันเดียว เหมือนกับเพลงอะ โสดนะ เอาอีก ขวานถอยลงไปบ่ได้บ่รถ เอาไป ไป เขียวละ โอ้โห มันไม่เขียวเร็วกว่านี้วะ 2,000 นี่เรื่องสิว่า ระวังน้ำซุปนะคะ โสดเฉพาะหน้าเวทีนี่ เวลาไปดูหมอลำ กูโสดเฉพาะหน้าเวที กูคือหอมน้ำเนี่ย น้ำขนม อันน้ำนั่นแท้เนาะ ขี่รถไปหน้าบ้านเลยเด้อ จะได้ไม่ต้องหิ้วไกล เออ เอาไปหน้าบ้านก่อน เพราะว่ามันหนักเด้อ มันกลับมาทีหลัง แล้วก็เอารถมาเก็บ มันไม่มีแบบรัดอะไรเลยอ่ะ มันแบบเปิดได้เลยอ่ะ อะไร ฝาหม้อ ฝา มันไม่มีสิลูก ป้าก็หิวข้าวแฮงไป มีข้าวอยู่กำปั้นหนึ่ง กูก็บอกว่าหิวแล้ว นี่ก็สิกินก๋วยเตี๋ยวคือกัน กูกินฮองท้องมาไข่หน่วยหนึ่งกับข้าวปั้นหนึ่ง หิวเหมือนกันแล้วเนี่ย มีแกงน้าตอยเมื่อวานนั่นแหละ ไม่กินนั่นแหละ แต่ว่าอยู่ไม่ได้ เบาหวานกูจะขึ้น ใจกูปิ้วปิ้วเสาะท้องกูก็กิ้วอยู่ กูโอ้ย กูบ่ไหวแล้ววะ ก็กินข้าวไข่หน่วยหนึ่งก็ยังว่ากับข้าวปั้นเดียว ไข่หน่วยหนึ่ง ข้าวปั้น บ่อยู่ท้องกูดอกส่ำนั้น พอซิมๆ นี่ล่ะ กูสิซดก๋วยเตี๋ยวฮ้อนๆ กัน ถือไอ้ไม่ได้ไปขึ้นบักนั่น ขึ้นแล้วมันจำเป็น มึงบ่ขึ้นมันสิจังไหน เอ้า มึงสิยู้เอาบ่ มันใกล้ตรงนี้เองอะ เอาไป เอา เฮียก็ทำใจ โอ้ย มันบ่ใจซอปานนั้นดอกมั้ง หม้อกูก็ได้ โอ้ย เสียว สิโพดสิโพแท้ โอ้ย บักนี่ก็ซูนมาเนาะ รอได้ก็ไข่เนาะ พอสิทำทามื้อ ไม่แป๊ด เออ หนูบอกกับ ได้เนาะ หนูบอกกับลูกนะ ปูบอกว่า อย่าทำลูกโป่งพี่แตกนะ ลูกโป่งมันรั่วลงหมด มึงเป่าไว้แต่เมื่อคืนนี่ เป่าไว้ตั้งแต่วัน โอ้ย งานวันเสาร์เป่าลูกโป่ง วันพฤหัส ท่านผู้ชมเอ้ย ทองกาวมายกหม้อ เออ ไม่เป็นไร เออ บ่เฮียดีแล้วสัน โอ้ย บ่เฮีย โอ้ย น้ำบ่เฮีย ไป ไป แผนกปิดรถ อ้าว แผนกงับ ไปก่อน มาแล้ว มาแล้ว เออ ล็อกทำไมล่ะ ลืมหนูล็อกวะ เอาขึ้นข้างอุ่นเลย หิวแฮงแล้วตอนนี้ เอ้า ไป อ้าว ฮัลโหลทองกาว โอ้โห เอาคนออกตามกันแล้วนี่ล่ะ โอ้โห เดือนแล้ว เอ้า เดือนหน้านี่แหละออก เอาก้อนปูเด้อกระสัน ได้ 7 เดือนแล้วแม่นบ่ เจ็ดละจ้า โอ๊ย ดูห้องเจ้าสาวสิ ย่างไป ย่างไป โซ่ท่านผู้ชมในย่างไปพุ่น โอ้ย จะย่างไปมันโทษด่าแม่งทีเนี่ย ใส่อัน เจอกัน อันนี้อันของดีนะคะ เบี้ยแก้ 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 เบี้ยแก้ติ ป๊าดโธ่ แม่ที่หมอลำบ่นี่ มันหลุดหมดแล้วอ่ะ เอาโซฟา โพดโพเด้อบัดนี้ เวทีหมอลำ สวัสดีครับหรือยัง สวัสดีครับหรือยัง พี่ภูมิไปไหน มาเปิด พี่ภูมิไม่มา เอาไปกินข้าวก่อน เดี๋ยววันนี้มีเค้กด้วย มีโถต้าด้วย เดี๋ยวพี่ขวัญไปรับโถต้ามา โอ้ มันก็เหลื่อมดีเท่านั้นเนาะ ไปกินข้าวก่อน ผู้บงผู้บ่าวเสย บ่ได้สนใจแขกเลย เป่าเพื่อนให้ เทศกาลลายดอกนะคะ โอ้ย เขาเป่าตั้งแต่เช้า ดูเขาทำอะไรต่ออะไรเสร็จแล้ว มันเป็นปาร์ตี้แม่ลูกอ่อนของมึง เอ้า อย่าเบิ่งติล่ะ แต่ฝรั่งเขาเป็นปั้นเป็นปั้น เขาก็ใส่อยู่ดอก อย่าเว้าให้ขาดความมั่นใจติล่ะ ขาดความมั่นใจมันหมดเลยได้นี่ คนนี้หา 6 เดือนขึ้น กูว่าไอ้ขวัญกลับไปเอาดอกมาเลย แต่งตัวจะได้ใส่ด้วยกันให้หมดนี่นะ เอาดอกมาเผื่อแม่พินด้วยนะ เอามายกถุงมา เอาถุงหิ้วใส่แล้วก็เอาดอกๆ มา ผู้ใดบ่ทันมีดอกสิได้เสียบหัว แล้ววันนี้มื้ออื่นกูก็หอบกลับบัดนี้ เดี๋ยวก่อนเข้าประตู เออ เน็ตได้ ใครไม่มีดอกไม่ได้นะ มันไม่อยู่ในคอนเซปต์ โอ้ย หิวแล้วล่ะ หิวมาก นี่กินผัก เฮาก็ถึงมานั่งกินน้ำโค้กเดี๋ยวนี้ มันบ่แม่นมื้อกินน้ำโค้กได้สูมื้อนี้ เขาพรรษา ต้องคิดพูดสิ ก็ ไม่ เสียอยู่นะ ไม่ พี่เติมเอา ท้องมันหน่อย พี่เติมมัน เติมเหมือนไม่ได้เติมนิดนึง เออ แล้วก็เติมฝั่งนี้ด้วย มันก็โออยู่นะ เดี๋ยวสิลืมให้เบิ่ง เดี๋ยวอย่าฟ้าว เขารอเข็มใหม่อยู่ เขาจังไปเฮ็ด เห็นอยู่เนี่ย ไม่เห็นว่ามันจะขยันเพิ่มเติม เข็มมาพร้อมยายวิ ยายวิกลับมาแต่เมืองไทยก่อนจังไปเจิบมัน มันก็โอ อันนี้ไม่ได้เสริมไม่ได้อะไร ทาแป้งจบเลย มันยังอยู่เลย เรื่องของเขาเขียนมาเอง เอาเปิดไว้หยังก่อตู้นี่ถามแน่ ตอนเนี้ยปิดเนาะ เดี๋ยวนะ แข็งใส่ เสือน้ำแข็งเขา อ๋อ มันซื้อไอติมมาให้หลานนำ ทำก๋วยเตี๋ยว เฮ็ดหยังดอก ถุงเขียวมือเหรอ ว่ามันอยู่ในซ่อนในกระเป๋าบ่ เบิ่งเด้อ จกในกระเป๋า เบิ่งกระเป๋าในรถเข็นนั่น ไม่มีนี่นี่ ฮะ บ่ เดี๋ยวมันหากระเป๋านั่นอยู่ กระเป๋าที่เขาไปปิกนิกอยู่ ที่เขาใส่ไปอัน เก็บบักสตรอเบอรี่เห็นไหม เออ เอาออกจังใส่มันจังบ่ขวาง คันใส่ไทยกล่องขวางแท้ จักเพื่อหลานหรือว่าเพื่อเจ้าของนำกับบ่จักบอกนี่ เพื่อลูกในท้อง เฮ้อ เอาลงไปไว้ห้องใต้ดินบ่เธอ มันหลุดมาจากไหนอ่ะ แปะผนังนี่เหรอ ใส่ เออ ใส่กาวสองหน้า เอากาวสองหน้ามาแปะ อุ้ย แปะข้างบนนี่ ไอ้นั่นน่ะสก๊อตเทปนะลูก เอาสก๊อตเทปมาปัก มาปัก ล่วง แปะแน่น ออกไหม มันแตกโป๊ะอ่ะ โอ๊ย ไปทางไหน มันเป่าไวโพด เออ หนู วันนั้นน่ะทำอย่างสวยเลย วันที่ทำเสร็จวันพฤหัสอ่ะ โคตรสวยเลย มีโคตรสวยนำเด้อพี่น้องเอ้ย บ่แม่นสวยธรรมดา เอ้า มันสวยอ่ะ วันพฤหัสอ่ะ มึงจะต้องกลับไปบ้านป้าอีกรอบนึง ไปเอาดอก เอาดอกมาใส่ทุกคน จะเป็นอีดอก หนูบอกพี่ ก๋วยเตี๋ยวก็หิวหิวเดี๋ยวนี้นะ กินยังไง ว่าแต่กำลังสิเดือดขึ้น อันคือพ่อเฟอเนาะ อันบักพริกขั่วเนาะ ผักสดเนาะ ใบโหระพาเนาะ บักพริกผัดเจ้าไหม เอาเฮ็ดไว้อยู่นี่อยู่เด้ นี่มาเบิ่งแล้วเอาไว้ข้างใน ไอ้ตู้เย็นแล้วเรามาเอาไว้ในที่ เดี๋ยวหาก่อนพี่น้อง ข้อยเฮ็ดไว้อยู่เด้